আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। সিলেটি নাটকর মাধ্যমে আমারে চিনইন, সিলেটি নাটক অইলো গিয়া আমার প্রাণ। আজকে সিলেটি চ্যানেল, ইউটিউব চ্যানেলো যে সুযোগ পাইছি, অন্ততপক্ষে আপনারারে ঈদর শুভেচ্ছাটা জানানির। ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। আপনারা যেখানো থাকবা, ভালা থাকবা, আমরার লাগি দোয়া করবা। আরেকটা কথা অইলো গিয়া, আপনারা জানইন, আপনারার কটাই মিয়া বিশ্বর দরবারো আপনারা যে যেখানো থাকইন না কেনে আমারে চিনরা জানরা, কিন্তু আমি আমার এলাকা সিলেট দক্ষিণ সুরমা উপজেলা নির্বাচন কররাম চেয়ারম্যান পদপ্রার্থী হিসাবে। আপনারা বিশ্বর দরবারো বাঙালি যে যেখানো আছইন, আমার লাগি দোয়া করবা, আমারে সহযোগিতা করবা। আপনারা বিশ্বর দরবারো যেখানো থাকইন না কেনে, এই দক্ষিণ সুরমা উপজেলাত আপনারা যথেষ্ট ভোটার অকল আছইন, আপনারা কইয়া দিবা যে আমরার কটাই মিয়া খাড়াইছইন, আমরার কটাই মিয়ারে একটা ভোট দিবা। আমার বিশ্বাস, আপনারা যদি কইয়া দেইন, অবশ্যই আমি জয়লাভ করমু এবং মানুষর কল্যাণে কাজ করমু। আমি আরেকটা কথা কইতাম চাইরাম, আপনারা তো অন্ততপক্ষে আমারে দেখতে দেখতে অন্ততপক্ষে আমারে দিয়া আপনারার একটা ধারণা অইছে। বিশেষ করি আমার দক্ষিণ সুরমাবাসীরে কইরাম, আপনারা তো জানইন যে বা একটা অনুমান অইগেছে আমারে দিয়া, আমারে দক্ষিণ সুরমা উপজেলা চেয়ারম্যান বানাইলে আপনারার ক্ষতি অইবো না লাভ অইবো। আমি চেষ্টা করমু, দীর্ঘ 23টা বছর তিলে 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 আপনারার শাহেদ মুশাররফ থাকি কটাই মিয়া অইছি। মাত্র 5 বছরে আমি আমার মান ইজ্জত নষ্ট করতাম নায়, আপনারারও মান ইজ্জত নষ্ট করতাম নায়। খুব খুব খেয়াল করিয়া এই 5টা বছর চালানির চেষ্টা করমু আমি যদি জয়লাভ অই। যাই হোক, আমি ঈদর শুভেচ্ছা লইয়া আইছি, যার কারণে বেশি কিছু কইরাম না। পরবর্তীতে হয়তো কুনু জাগাত, কুনুখানো এক জাগাত কথা অইবো। বিশেষ করি সিলেটি চ্যানেল, ইউটিউব চ্যানেলটারে আপনারা সাবস্ক্রাইব করি রাখবা, সিলেটি চ্যানেল পেজটারে আপনারা like, comment, share দিয়া রাখবা, আমরার লগে থাকবা, আমরাও আপনারার লগে সবসময় আছি। যদি আল্লায় আমারে চেয়ারম্যান বানাইনও, তারপরেও সিলেটি নাটকর লগে থাকমু। যখনই গ্যাপ পাইমু একটা নাটক বানাইয়া আমার সিলেটবাসীরে বা আমার বাঙালিরে আমি সবসময় উপহার দেওয়ার চেষ্টা করমু। ধন্যবাদ, আপনারা আমার লগে থাকবা।